ఈ పల్లా వద్దా, నేను వాకింగ్ అయితే పల్లా వద్దా, నాన్న ఎంత ప్రేమగా వస్తాడని నిలుపుకొని పోవడమా, రోజు అమ్మమ్మ ఇప్పుతుంది, అమ్మమ్మ నోడకాడిస్తావో, నాన్నని ఇబ్బంది పెడతావో, అట్లా ఉంటే ఎట్లా పెరిసిపోతాడు డాడీ? రాడు. అంతే, నువ్వు అక్కడే గబ్బు చేసుకొని దాంట్లోనే పడుకో. ఎంత నాన్నను చూస్తే మాత్రం ఆ మాదిరి అవుతావా? అమ్మమ్మను కూడా పడదోసేస్తూ ఉంటివే, నిన్న నాన్నను పడదోసేస్తూ ఉంటివే. ఇటువంటి పనులన్నీ చేస్తావు నువ్వు. మళ్ళా నీ జ్ఞాపకాలు సంతోషము అని అనుకుంటాము. అక్కడే పోదు పో, నంది వెళ్ళికి వెళ్ళిపోదు, వాడు ఇల్లు కడితే నువ్వు వాడికి వెళ్ళిపోతావు. చూడు, నాన్న దగ్గర వినయమో విధేయత బాగుంది. వాళ్ళ నాన్నకి ఎట్ట దండం పెడుతుంది చూడు, ఎంత వినయం చూపిస్తుంది చూడు. అవి బాగానే ఉంది. అంత భయంకరంగా నువ్వు డాడీని ఇబ్బంది పెడితే ఎట్లా? సీతలో సీతపతి కట్టేసుకుంటే నువ్వు అంత భయపడతావా?